హలో అండి, వెల్కమ్ టు కాంట్రూ బ్లాగ్స్. ఈరోజు మీకు చికెన్ దమ్ బిర్యానీ ఆంధ్రా స్టైల్లో ఎలా ప్రిపేర్ చేయాలో చూపిస్తాను. దీనికోసం 1 కేజీ చికెన్ తీసుకొని వాష్ చేసుకున్న తర్వాత అందులో తగినంత ఉప్పు, అలాగే పసుపు, మీ రుచికి సరిపడినంత కారం ఎక్కువ కావాలన్నా ఇంకొక స్పూన్ యాడ్ చేసుకోండి. ఫ్రెష్ అల్లం వెల్లుల్లి పేస్టు, అలాగే పెరుగు కూడా ఇంట్లోదే తీసుకున్నానండి. ఇవన్నీ మనం చక్కగా ముక్కలకి పట్టేటట్టు బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం గరం మసాలా పౌడరు, జీలకర్ర పౌడరు, అలాగే ధనియాల పొడి మరియు బిర్యానీ మసాలా పౌడర్ కూడా యాడ్ చేసుకున్నాను. ఇవన్నీ కూడా మిక్స్ చేసుకోవాలి. మనం కొత్తిమీర, పుదీనాను కూడా యాడ్ చేసుకున్నానండి. ఇవి కూడా మిక్స్ చేసుకోండి. నిమ్మకాయలో సగం చెక్క మాత్రమే పిండుకోవాలి. అలాగే 4 పచ్చిమిరపకాయలు, ఆయిల్లో ఫ్రై చేసిన ఫ్రైడ్ ఆనియన్స్ కూడా వేసుకున్నాను. ఏదైతే ఆయిల్లో ఫ్రై చేశానో ఆ ఆయిల్నే యూస్ చేస్తున్నాను. దీనికి కొంచెం ఆయిల్ ఎక్కువే పడుతుందండి. ఈ విధంగా 3 to 4 అవర్స్ మ్యారినేట్ చేసుకోవాలి మనం. 3 to 4 అవర్స్ తర్వాత ఒక 15 మినిట్స్ మాత్రమే మనం 1 కేజీ రైస్ని నానబెట్టుకున్నాను. ఒక పక్కన స్టవ్ మీద మనం మ్యారినేట్ చేసుకున్న చికెన్ని లో ఫ్లేమ్లో ఉంచుకున్నాను. మరొక స్టవ్ మీద మనం ఒక గిన్నె పెట్టుకొని బిర్యానీ స్పైసెస్, సాల్ట్ అన్నీ యాడ్ చేసుకుని ఈ విధంగా బాయిల్ అయ్యేటట్టు చూడాలి. మనకి చికెన్లో వాటర్ అనేవి వస్తూ ఉంటాయండి. మనమేమి ఎక్స్ట్రా వాటర్ ఏమీ యాడ్ చేయొద్దు. లో ఫ్లేమ్లో మాత్రమే ఉంచండి. ఇప్పుడు మనం నానబెట్టుకున్న రైస్ని ఈ గిన్నెలో వేసుకొని బాయిల్ అయిన వాటర్లో వేసుకోండి. మనకి రైస్ అనేది 80% కుక్ అవ్వాలండి. ఈ ప్రొసీజర్ అనేది మనకి 20 మినిట్స్లో అయిపోతుంది. మనం ఒక స్టవ్ మీద చికెన్ని, అలాగే ఒక స్టవ్ మీద బియ్యంని ఈ విధంగా అన్నం ఉడికేటట్టు ఉడికించుకోవాలి. ఇప్పుడు ఒక లేయర్స్గా ఫామ్ చేసుకోవాలి. చికెన్ మీద మనం ఒక లేయర్ వేసుకొని దాని మీద కొత్తిమీర, పుదీనా కూడా ఈ విధంగా వేసుకోండి. అలాగే దాని మీద మరొక లేయర్ కూడా వేసుకోండి. మనం చికెన్లో ఏమీ ఎక్స్ట్రా వాటర్ ఏమి యాడ్ చేయలేదండి. ఆ వాటర్తో మనం 15 to 20 మినిట్స్ కనుక మీడియం ఫ్లేమ్లో ఉంచినట్లయితే మనకు ఆల్రెడీ రైస్ అనేది ఉడికిపోయింది కాబట్టి మనకి తొందరగా ఉడికిపోతుంది అనమాట. ఎంతో రుచికరమైన ఆంధ్రా స్టైల్ దమ్ బిర్యానీ రెడీ అయిపోయిందండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే మీరు ట్రై చేయండి. అలాగే నాకు ఒక లైక్, షేర్ అండ్ సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.